দেখছত নি, ঠিক আছে, ঠিক আছে, তুমি মিলাইয়া কত অইলো? তোমার সব মিলাইয়া অইলো কি 9300 টেকা। আচ্ছা, আমি এই 10টা মিনিট আইরাম আমি। দিলাইছি রে, দিলাইছি, দিলাইছি। অইছে! কাম অইছে। 5000 অই গেছে, 5000। 5000। খেলস না কিতা? ওই, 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 ওই। তুই খেলতে নি? আমি তোরে বেটা খরচর দাম আছে, আমার তো খরচ। বাহ, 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 বাহ। আর দুইটা দান দেখি না, আইজ দিয়া পালা দান দে রে বেটা। ও, কত লাগাইছো? ও লাগাইছি 2000 টেকা লাগাইছি, 2000। বাহ। ও নিলো কিতা 2000 তোর, তুই নু খালি কস লাভ, লাভ। ইস, উবা বেটা, দূর চিল্লাইস না, উবা। চিল্লা চালি। দেখিস, দেখিস, আল্লাহ ডাক, আল্লাহ ডাক, আল্লাহ ডাক, উবা। মারি দিব। আল্লাহ ডাক। ওর দে পাইলি যে সতনি, ওর দেখ। দেখ, দেখ। তুই পড়ছে নি টেকা? আমি তোরে বেটা খরচ করতাম রে বেটা। তোর বেটা খরচ 500, 1000 হয়। খরচ, খরচ করিয়া মনে অইলে খরচর টেকা দিয়া কিতা আমার কাছে টেকা উবা থাকবো নি, ওলা তুই দান দিস তো। এ কিতা কস ভাই? দান একবারে একুরেট দান দে। ঠিক আছে, আমি ভরিলিরাম। একুরেট দান দে। আমি ভরিলিরাম, তোর আমার কাছে নম্বর, নম্বর নেই। ওই, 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 যা, যা, যা। আল্লায় যদি দিন আইস, 20-30 হাজার টেকা মারি দিম। আল্লায় যদি দিন। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। তোমার কিতা লাগবো বা? আমার ভাই ইয়ো লাগবো। ও কিছু টেকা ছাড়তে অইবা বিকাশে, আর আমার তা খরচ লাগবো আপনার দোকানো। এ কই বেটা তুই? এ কই রে? কই রে তুই? মাজা নাই রে, আমি নয় পরিষ্কার করতাম। ও, তোনো কিতা লাগে দে চাইন? ভাই, কিতা লাগে ভাই? তেল দে 2 লিটার। যা তেল দে, ওটা, ওটা দে, পিওর দে। ওটা? ওই 2 litre, pure, pure, pure 2 লিটারই। আর এটা বিস্কুট কত? এটা বালা নি? বালা, ফ্রেশ, ফ্রেশ। ওটা দে, ও নুডলস দে। দিলাম, দিলাম। দুইটা দিলা। ওটা একটা পলিথিন দে। তেল। হ্যাঁ। তারপরে বিস্কুট এক প্যাকেট। হ্যাঁ। আর কিতা রে? নুডলস অইলো দুইটা। কয়টা? দুইটা নি? ও, দুইটা। আর চাউল এক বস্তা। আচ্ছা, এক বস্তা কোনটা? ও, আতপ। আচ্ছা। আর কিছু না, মাজন। কত অইছে? তোমার 4300 বা। তে আরো 5000 টেকা আমার বিকাশো দিলাইন। 4300 আর 5000, 9200 টেকা দেও। বিকাশো নি? টেকা আইয়ে দিলি রে, মো মাল আমি মাফাই দিছি, ওই নম্বর কো, নম্বর কো, নম্বর কো। 017। 017। সব মিলিয়া কত অইলো? তোমার সব মিলাইয়া অইলো কি 9300 টেকা। আচ্ছা, আমি এই 10টা মিনিট আইরাম আমি। তে সকালে আও। আই, সকালে আও, সকালে আও। আপনারা থাকইন, আমি বিকাশো বাকি দেই না বা। আইছইন, টেকা আইছে নি? এ? টেকা আইছে নি দেখ। টেকা আইছে, টেকা আইছে। আমিও ভরিচ্ছি। অলা গারোয়ান নাই, দেখ, কিতা করে দেখিস রে বাবা, তোরে আমি ভরসা করছি। তোর 5000 যুক্ত কর। ও, যুক্ত, অই গেছে, অই গেছে, যুক্ত অই গেছে। অখন কত করি লাগাইতে লাগা? অখন লাগাই দে, 2000 করি লাগাই দে। 2000, 2000, 4000। ও, 2000, লাগা, লাগা, লাগা। দেখছত নি, ঠিক আছে, দোস্ত, ঠিক আছে, ঠিক আছে, ঠিক আছে, দোস্ত, ঠিক আছে। ও ঠিক আছে। বাহ। দোস্ত, অখন কিতা? খালি চিল্লাইস না, উবা। অখন কিতা করতে? চিল্লাইয়া মাত। অখন কিতা করতে? আরো লাগাই দে, 5000 লাগাই দে অখন। দোস্ত, 5000 ই পাইলিছি রে বেটা। বেটা রে। ইস, অখন কিতা করতে? উবা সমস্যা নাই। বাহ। আচ্ছা, লাগা তুই, আমি আছি। অখন দেখি দেখবা। কত লাগাইছো? দূর, অগুনো দূর। বাহ, তুই ধর রে বাবা, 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 পারতাম রে বাবা। অখন উবা রে বাবা। উবা রে বাবা, অখন কো আমি আর আমি বাড়িত গেলে মুখ দেখাইতাম রে বাবা, এবার তুই যে আমার যুক্তি দিন না মারলে রে বাবা, ও দে আমার অখন দোকান গেলে বাইন্দা তুই রাখবো, অখন আমি কিতা করতাম? অখন আমি তোরে কই দিই রে না রে বাবা, তুই আমার যুক্তিটা দিয়া না, আমার ইনা লস করতে আসলে না রে বাবা, তুই অখন দেখ চাই, অখন আমার খরচ নিতাম বেটা, আমি বাড়িত গিয়া মুখটা দেখাইমু, অখন আমার লগে আয় রে বাবা, দোকানো আয় রে বাবা, আমার খরচ নিতে। কার দোকান, কার দোকান? ও, রমজান ভাই সাবর দোকান রে বাবা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আমার কাছে টেকা পাইবে। এ? টেকা পাই। তো অখন আমি কিতা করতাম রে আচ্ছা, আচ্ছা, সমস্যা নাই। আয় রে বাবা, তুই আমার লগে আয় রে বাবা, এর নাইলে তা আয় যা রে। তুই যা, আমি আইরাম। সকাল আয় রে বাবা, সকাল আয় রে বাবা, তুই সকাল আয়। বাইন্দে নিতে আগে। এ বেটা অনি। এ? এ গেল গো আইবে, এসব টেকা কইলো আইওর 9000। তাইন তো কইলা 5 মিনিটর মধ্যে আইরা, তাইন তো আইলা না, 1 ঘন্টা অইলো। কই গেল বে, আমি খানিত যাইতাম, আমার জুম্মার নামাজ আইজকে। এ গেল গো আই। দোকান বন্ধ অইলে আমি তো ভাত খাইতাম গিয়া। দেখছাইন ভাই, দেখোস নি তারে কুনু ভাই? আমি দেখলাম মাজন। তা বাকি দেখছাইন, দেখোস নি ভাই? না বা, গেছে কি মনে না কিতা? আর না তখন ধরি। মাজন, না, ওটা না তো, বাইরে না। ধরি আর বাদ দেওয়ার যখন দেখছাই, অখন আমার বাড়িত যদি খবর যায় রে বা, আমি তো খরচ যদি বেটা না দিতে, আমি কিতা করমু? তুই চিন্তা করিস না। মাল বাকি লইয়া দিবি না আমি। তে আয় রে বা, আয় না, আয়, অখন আমার কাছে বাকি ভাই। তুই। ভাই রে বা, বেড়া লাগি গেছে রে বা ভাই, অখন কিতা করতাম রে বা ভাই? ওই আমারে যুক্তি দেয় না রে বা ভাই, ও যে বিকাশে রে ভাই টেকা চাইরা রে ভাই, এবারে অখন হকলতা তুমি আইরায় কইয়া তুমি গেলায় গি বা, আমি যাইতাম ভাত খানিত, এরপরে দি আমার এ যাইতো নমাজো। ইতা আমি বিকাশো টেকা বাকি দেইনি বা, তুমি যে এত সময় পরে আইয়া অখন কু নবঢঙ্গর মাত মাতো। ভাই রে বা, অখন কত রে বা, এ আমার যুক্তি দিয়া মারিলিছে রে বা ভাই, এ আমারে কয় রে বা ভাই, ইখানো বুলে লাভ অইবো, লাভ অইবো। তুমি কিতা এর যুক্তি তুই রাখে করছো? ওই ভাই, একে করাইলিছে। এ বেটা দিনে রাইতে খেলে, কুনানো উল্টে পাল্টা পড়ে, তার গেছে ভাই এসব টেকা, তুই তার যুক্তি গিয়া মরছত নি? ভাই রে বা, অখন কো, এ আমারে যেলাখান কইছিল ভাই, আমি তো বুঝছিলাম রে বা ভাই, খরচ করিও আমার কাছে টেকা থাকবো, এ খালি টেকা দেখাইছে রে বা। বেটা এর লগে থাকস, এ দিনে রাইতে খেলে জুয়া, বুঝছস নি? তার গেছে এসব টেকা ভাই, এ টেকা দেয় না আমার, আর এর যুক্তিত পড়িয়া তুই মরছস। তোর কারণে বুঝছস নি, ও গরিবর ফুয়াগু মরছে, বুঝছস নি? খরচর টেকা ভাঙছে তোর যুক্তিত পড়িয়া। আমি তারে কইছিলাম না কিতা, দিয়ে কইছিলাম আমার লগে ইয়া বুঝা খেলো। তুই যুক্তি না দিলে এ মরে নি, যা, তুই যা, হর, বার হ তো নি। তোমার দোকানে আমি এইটা কইছিলাম। আর তোর বাবার লগে বুঝতে অইবো, আমার টেকা গুন দিস। যা হর, আমার কাস্টমার নষ্ট করবে, যা। হুনো রে বা, আমি কই দিমু তোমারে। ভাই, কইন। ইতা তুমি মরো, নাইলে যেতা করো আর খেলো ভাই, ইতা আমি বুঝি না। আমি বিকাশো টেকা জীবনো বাকি দেই না। বুঝি মাল অইলে বাকি দিলাইলাম অনে থুড়া, বুঝছো নি? অখন তুমি আমার টেকা দেও ভাই, আমি ইতা বুঝি না, ভাই, আমি বুঝছো নি? ভাই, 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 শুনো ভাই, রে বা, আমারে তো রে ভাই, এ যুক্তি দিয়া মারি দিছে রে ভাই, আমি টেকা লই আইতাম রে তুমি আর যুক্তি যাও কি বা? আমার বাড়িত তো খরচ আর না লইয়া যাই রে ভাই, মাইর লাগি রে ভাই, আমারে আর বাড়িত দেখাইতা নায় রে ভাই, আমি কালকে দিলিমু রে ভাই, শুনা ভাই রে ভাই, স্কুল লাগি আজকে দিলাম রে ভাই। কালকে দিলিমু রে ভাই। আমি কত ভাই কালকে দিলিমু রে ভাই, নিকি ধরো ভাই মাল গেছে। এই খালি বাকি আর বাকি। মাইর দিছে রে ভাই, কেসিনোর ভাই কোথায় রে ও, না তুমি অখন আজকে কিছু দেও নাইলে? আজকে রে ভাই 1 টেকাও নাই রে ভাই, বুঝছো না নি? তুমি আইলা বা কিতা বড় লোকর লাগান আইয়া আমারে অর্ডার দিলে লইয়া গেলায়। আর অখন আইয়া তুমি কও তোমার বাকি আর টাকি ভাই রে বা, ভাই রে বা, আজকের দিন আন্দার কালকে দিবায় তো? কালকে দিলিমু রে ভাই, কালকে দিলে রে বা, আমি আটো যাইতাম রে বা, যাও, আমার মাথা নষ্ট রে বা, যাও, যাও, কালকে দিলেই ওরো।